이제 내려가는 게 봤는데 정리하면서 올라오려고 하는데 맞구나. 내 말이 골치 아프다. 네가 정말 전화해서 야 이 병신아 그것 좀 올라오냐고. 어? 올라오는데 제가 근데 그게 아니잖아. 올라오잖아. 올라온다. 올라온디야. 올라온다. 올라온디야. 걸 때린다, 걸 때려. 아유, 나 죽는다. 몰라. 야, 그나저나, 윤수야. 고령내 넣고 뒤에다 이장님이 여기 그거 자가 섞인 거 갖다 놓으라고 했는데 전선 있어가지고 앞사발이가 지나가나 모르겠다. 그거는 가는데 앞사발이. 네가 앞사발에 바꾼다며. 아, 그것도 넣는다고? 아, 여기 출애라도 오는데 뭔 소리요? 어? 아, 그러면 무섭다. 야, 그 빵꾸 걔한테 전화해봐. 다 나왔어. 다 나왔어. 올라왔다. 아니, 이제 나오겠다. 나오겠어. 이제 나왔어. 아유, 골치 아프다. 네 친구 왜 그러냐? 응? 뭐라고? 아, 여기 저 아저씨 여기 고령 형님은 저 차에서 사. 아, 오늘 형 부담 아니요. 가야 되는 거 저새끼 욕심 왜 그런 거요? 유튜브나 보고 지랄이지. 아까워. 어? 아니, 어이차. 월요일날 떡방 열라면. 어이차. 나왔다. 나갔다. 똑같은 거 정리해야 되나. 그래서 지금 올라오는데, 자, 올라온다. 어이차. 나온다. 자, 빵꾸쟁이 왔고. 빵꾸기 나왔고. 네, 왔고. 나왔다. 뭐요? 웅천 빵꾸가 아니네? 아니, 서해, 여기. 서해, 아니요. 예, 서해 가. 나왔어. 아이고, 견지 나왔다, 견지지. 아니요, 보령내 입고 뒤로 앞사발에 갈만해요? 거기 빡빡 어디? 선스키죠? 예. 항남이네로 예. 갈만해요? 거긴 갈만해요. 항남이네로 해서 예. 거기 끄트머리 다리가 지금 어떻게 됐나 모르겠다. 저기, 다 내려가서 거기 코너가 지금 어떻게, 엊그제 공구리 쳤는데 말랐나 모르겠지? 네, 국물이 다 말랐지. 네. 그러면 괜찮이. 아, 저 빵꾸 떼오는 것까지 풀 영상으로 찍어야 되나? 풀러 신고 뒤에 뒷땅 어이, 벚꽃도 좋고. 비키리야. 자, 겐시 나왔어. 겐시 나왔다. 헛될 뻔했다. 아유, 포크에 문 나왔으면 헛될 뻔했지. 안녕하시오. 사장님 또 카차게 다닐 뻔했네. 동영상 찍어서? 이것도 올려줘야지. 빵꾸 떼는 거. 빵꾸 떼우는 거 올려준대요. 열심히 일하는 빵꾸 났죠? 들어봐요. 빵꾸 났죠? 내가 어떻게 가서 씨발. 저 옆일 것 같은데? 뒷거 같은데. 아, 또 투개인가 나간 것 같아. 일단 들어보려. 뒷거는 그렇게 들으면 안 되지. 아, 봐봐요. 어떤 거 빵꾸 났나 보다. 안에도 빵꾸 났어. 너 그때 한번 할수 있어. 아니, 이렇게 해서 저거
트랙터랑이 아니니까 이거 어렵네. 아, 그러면 들여보는 거지, 뭘. 남바까지 가져오려고 갔다 오잖아. 아니, 이렇게 하자, 성준아. 내 이름하고 똑같네? 오던 화물차 지금 되나 물어보자. 내일 아침 하지 말고. 장비를 지금 옮기자. 공토하고, 공구리통하고. 야, 그나저나 이거 어떻게 하냐. 손 끊어먹어서. 통신선인가 뭔지 모르겠어. 신선 같은 어디다 전화해요? 100번. 100번 한다고? 끊어졌다고 해? 아니, 근데 이 가입자가 신고해야 되는 거 아니에요? 뭐 불러줘요? 남바를 불러줘야 할 거 아니야? 어딘지 알아, 이거? 아니야, 동네 이름을 불러주면 될게요. 그래요? 예. 그 청구 들어오는 거 아니야? 좋네, 도망가면 되는데. 맞잖아요, 사장님. 도망가면 되잖아요. 이거 보고 잡으러 올걸? 아이, 뭐, 여기 아니라고 하죠. 대전 사람 아니라고 해야지. 빵꾸났어요? 아니요, 몰라. 백사 찾는 거고. 야, 빵꾸가 지금 두 군데 난 것 같아. 저 안 따요. 야, 안 따야 일단 낫대요. 응, 저거. 이게 뭐, 대포도 아니고, 뭐야. 입체이 저렇게 돼요. 맞아. 빵꾸 났어, 저거. 인생이 열악해. 동영상 올, 저기, 유튜브실이야. 보령내미콘 유튜브. 그 남자가. 어때요? 야, 공투하고 지금 생기는 전화했어? 그러면 장비 옮겨놓는 게 낫잖아. 내일 아침 8시에 뭘 옮겨? 그럼 지금 해서 옮겨놓고 내일부터 본격적으로 씨발 까닭이 하면 되잖아. 컵하기. 한장하고. 고박사 씨발놈 20만원 달라는데 큰일 났다. 안 돼, 나 못 줘. 아, 뭐 스페하기는 20만원이, 뭐 일요일이라고 20만원 달라고 못 치고. 아니, 담보도 17만원 주는데. 그래요? 예. 전화해봤네. 아니, 담보도 17만원 줘. 집어든. 집어든요? 예. 야! 담보도 17만원 준대야. 스페하기사. 아, 예, 1대1대요. 그러니까. 아, 1대가 아니라 저거요. 저거 스페어 저거 한 번 가는 건 일요일 날인데 20만원 줘야죠. 참나, 씨발 17만원이 나는데 너는 왜 곧 죽어도 20만원이야? 80만원 어떤 새끼가요? 여기 아저씨 있어, 본가. 아니, 그거 뭐? 다니는 사람들이 10만 받는 거. 고정으로? 다 20만원 받아요. 13만원, 20만원 주고. 기냐? 덤프 조합에. 10만원에. 야, 수모전 덤프 일종 보통으로 운전할 수 있냐? 기냐? 한번 해볼까? 해봐야 뭐야 생각 것도 없죠. 내가, 언제 올까 내가 타줄게요. 아니, 아저씨인데, 사장님인데, 여기 보령님이 사장님이시래요. 아, 뭐라 내는 거 사장이요? 아니, 거기, 차주. 차주님이시래요. 레미콘 차. 내밀고 차. 네. 오늘 일하니까 여기 있고. 네, 놀러 오셨대요. 네, 포크레인 막, 바퀴 맞다. 내밀콘으로 시켜주니까 아니야. 아, 강급자리 잡혔어. 아, 메밀콘으로? 네. 야, 저기 생균 형한테 전화 좀 해봐야겠다. 챙겨버리게. 뭐, 좆빠지네. 아니, 5톤차 타이어만밖에 안 하네. 15톤 차보다도 작은데? 망치 없이요, 망치? 생균이 형! 저기 장비 오르는 안 될란가, 지금? 왜 그러냐면, 지금 손님이 보크레 빵꾸 난 거 빵꾸 떼고 해야 되니까 차라리 장비를 지금 옮겨놓자고요. 형님, 그리고 내일, 형님 포크레인 운전 얼마나 하겠어? 공투? 공빵? 네? 그거 내가 내일 할게. 아, 그 아무나 안 나왔네. 그 내가 할게.
안 해봤어? 좀 해봤잖아. 알았어, 일단 빨리 저기 화물차 기사한테 한번 얘기해봐. 지금 할 수 있나? 무던디야. 나 농장에서 저기 2년 했다니까, 공투. 그럼 사장님은, 돼지 묶고 하는 거? 사장님 얼마 줘야요? 난 안 하는 줘. 그 사장님도 20만원 달라고 그러니까 주는 거? 난 17만원 받을게. 몇 시간 해야 되는데? 하루 종일. 8시간? 네. 내일 할게, 그럼. 알바 제대로 오시네. 그렇지. 내일 일요일이잖요. 이것도 얼마요? 이거는 안 해봤는데? 8시간 안 하는데 15만원 해줘요, 그러면. 그럼. 동네에서. 그냥 구독자인데 뭐. 구독자인데. 한나를 드려야 되나? 아씨, 진짜 술이 살살 올라오는데? 난 빨리 가고 싶은데. 이렇게 해서 가면 찍어요. 패대기 차워, 씨발 거. 안 도와주니까. 안 도와줘요. 도와드릴게요. 예, 형님. 안 나온다. 나와 있어도 안 된대요? 응. 한잔 내야 되는데? 소문까지 뭐, 나. 필요 없으면 산소를 불어. 예? 필요 없으면 산소를 불어. 아니, 산소가 있어야 불지. 아, 안 갖고 다니서? 산소가 있어. 아, 이 타이어를 못 빼니까. 안으로는 안 들어가고? 예. 네? 아니, 다 박았다가나. 박아요? 박아도 상관없나? 못 뺄 것 같은데. 박으면 나중에 빼야지. 박아봐요? 네, 박아봐요. 안 들어갈게요. 들어가서 안 들어가요. 족반 상승환이 오라고 했는데, 씹새끼. 핫WD 있어요? 네, 핫WD. 녹제거네. 아, 이거 분량 많이 나오는데? 그냥 너무 많이 나와서 이거 편집하기도 어려워. 아니, 나는 풀이요. 풀로 안 올라가요. 너무 높아. 나온다. 나온다. 들으면 들어도 안 되잖아, 이거. 안 되는구나, 들으면. 들어보면 덮기가. 예, 예. 다 나왔어. 이거 얼마나 길게 해놨까. 한 대 피고요. 담배를 먹고. 어려운데. 아, 흔덕흔덕 해봐요, 위아래로. 네. 나온다. 겹쳐. 빼도 박도 못하게 되겠네, 이제. 걸릴 것 같다. 좀 쉬었다가.
나는 보기만 해도 숨차. 천지관자라. 오, 씨발 빵꾸 어떻게 떼우라고 저거 저렇게 하는 거야. 불 끼지 말라고 박아놓은 건데. 아, 다른 그렇구나. 차들은 이렇게 안 해놨거든요. 얘 딱 쓰고 그냥 쑥 빠지거든. 그러니까. 이걸 이렇게 뭐 타이트하게 할 필요가 없거든. 그러네. 잘한다고 지금 이렇게 해놓은 건데 방법이 없네. 가게에도 지금 일 들어와서 기다리고 있는데 스프링 나갔다고. 그래, 조금만 더 들어가. 빠지겠어. 그냥 빼면 위부터. 안 빠져봐요. 아니 이거 바꾸. 원마 갖다 때려야지 그러고 씨. 뭐 안 갖고 왔지. 빼는 게 문제가 아니고 이게 지금은 바람이 빠져서 빠지도 낄 때. 뜰 때가 뜰 때는 잘 안 들어간다. 사장님 가시면 내가 쳐놓을게요. 좋네. 아, 쳐봐요. 저놈을 안쪽에다 먼저 넣어보면 되겠네. 오. 주부가 못 쓰겠네요. 주부 갈아올게요. 주부가 완전히. 씨발, 밤새 이거나 때리고. 에이, 오늘 분량 끝. 자, 고수 도착. 저기 하수로 이거 빠쳐서 지금 도망갔어. 야 유튜브 지금 가까워 왔어 지금. 차 넘어가는 거 잡으러 왔어. 자, 내 눈으로. 내가 그럼 아니다. 미끄러져 그랬시오. 내가 가라. 아니, 빵꾸 때운다고 갠신이 올라오더니 또 갖다 저렇게 놨어. 여기 하수. 여기 고수. 하수 고수야. 아니요, 그건 아니고요. 넘어갈 것 같아서 찍었어요. 비밀번호가 1201이거든요. 1201. 01. 아니, 그 번호 키요? 네. 좋다. 키가. 1번 눌러야 되나? 1201. 됐다. 고수 샀다. 끝났어? 끝났어. 분량 안 나와. 거기까지지 뭐.
1201이요. 저 위에 써있어요. 1201. 1201. 씨발 홍차도 못 가겠다. 비밀번호. 지영! 야! 야! 이야, 좋았어. 좋았어. 자, 완료. 분량 안 나왔지? 아주 4분. 이제 하수 또 들어가야지. 자, 하수 또 들어갑니다. 자, 유유퇴장.
벚꽃 좀. 사장님, 보령땡 벚꽃 보러 안 가요? 되게 많을 거 아니야? 아, 많지요. 오늘 제일 많지. 뭐로 갔어? 에? 여기 벚꽃 본 문제지 그런데 뭐로 간대? 그 막 여기 찍어갖고 그냥 보령댐이라고 그러는겨.